తెలంగాణలో గత 4 రోజులుగా ఎడతెరపి లేకుండా వర్షాలు కురుస్తున్నాయి. ఇప్పటికే వాతావరణ శాఖ సీరియస్ గా హెచ్చరికలు చేసింది. వర్షాలు భారీగా కురుస్తాయని చెప్పినప్పటికీ చెప్పినట్లే వర్షాలు కూడా కురుస్తున్నాయి. అయితే ఇప్పుడు మళ్ళీ తాజాగా మరింత సీరియస్ వార్నింగ్ చేసింది వాతావరణ శాఖ. ఎందుకంటే బంగాళాఖాతంలో మరో వాయుగుండం ఏర్పడిందన్నది తాజా హెచ్చరిక. దీని ప్రభావంతో ఆదివారం మరియు సోమవారం తెలంగాణ వ్యాప్తంగా భారీ నుంచి అతి భారీ వర్షాలు కురిసే అవకాశం ఉందని తెలిపింది. ప్రజలంతా అప్రమత్తంగా ఉండాలని హెచ్చరించింది. ఓవర్ టు స్టూడియో శృతి. కెమెరామెన్ రాజుతో ప్రసాద్, వరంగల్ అర్బన్ జిల్లా. ఇలాంటి ఇంట్రెస్టింగ్ న్యూస్ కోసం మా ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే మీ చుట్టూ ఉండే ప్రాబ్లమ్స్ ని మాతో షేర్ చేసుకోవాలంటే మా వాట్సాప్ నెంబర్ 8801759075. మరిన్ని ఇంట్రెస్టింగ్ న్యూస్ తో మీ ముందుకు వస్తుంది మీ VS4 న్యూస్. నిరంతరం ప్రజల పక్షం.